มันเกิดหยังขึ้นครับพี่น้อง บอสโจได้แชร์โพสต์ครูไก่ออกมาอย่างนี้ ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันในคลิปที่ 2 ของวันที่ 16 มีนาคม ปีพุทธศักราช 2569 มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง ไปเล่นอยู่ที่จังหวัดบึงกาฬ บ้านนาสวรรค์ อำเภอเมือง จังหวัดบึงกาฬ พี่น้องมิตรหมอแคนแฟนหมอลำ อย่าลืมไปให้กำลังแรงเชียร์แรงใจกันหลายๆ เด้อครับเด้อ หันมาเว้าฮอดจอดถึงครับ สิ่งที่บอสโจได้แชร์โพสต์ของครูไก่ออกมา หลายคนได้เข้าไปอ่าน เข้าไปแสดงความคิดเห็นกันมากมาย ครูไก่ได้โพสต์ออกมาแบบนี้ครับ จงอย่ามองโอกาสเป็นเพียงแค่ของเล่น หลายคนที่อยากได้โอกาส และหลายคนที่ไม่มีโอกาส ไม่ว่าจะได้รับหน้าที่อะไร จงทำหน้าที่ที่ได้รับมอบหมายให้ดีที่สุด จงอย่ามีข้อแม้ในการทำงาน จงคิดว่ามันคือโอกาสดีๆ ที่เข้ามา จงตั้งสติและรับโอกาสนี้ไว้ เพื่ออนาคตของตัวเราเอง ได้ตัดสินใจออกนอกบ้านมาเพื่อทำงานแล้ว จงทำงานอย่างมีสติ และตั้งมั่นในหน้าที่ตัวเองที่ได้รับมอบหมาย สำคัญที่สุดคือทำหน้าที่ตัวเองให้ดีที่สุด และไม่เบียดเบียนคนอื่น ทุกอย่างมันมีวันและเวลาของมัน เมื่อถึงเวลาเหมาะเจาะ เมื่อมันใช่ ยังไงมันก็ใช่อยู่ดี แฮชแท็ก คิดดี ทำดีแล้ว สิ่งดีๆ จะตามมาเสมอ แฮชแท็ก ฝากไว้ให้คิด บอสโจได้ออกมาแชร์แบบนี้ครับ เป๊ะ นี่คือรูปแบบของคนที่ทำงานเอาจริงเอาจังกับการทำงาน เอาจริงเอาจังกับหน้าที่ที่ได้รับมอบหมาย สมกับที่บอสโจได้ไว้เนื้อเชื่อใจเนาะ ถึงแม้ว่าสิมาอยู่นำกันบ่จักปี แต่บอสโจก็ไว้เนื้อเชื่อใจแต่งตั้งให้มาอยู่ในทีมผู้บริหาร ด้วยหยังครับ ด้วยแนวคิด ด้วยแนวคิด ด้วยการวางตนวางโต นี่ล่ะสิ่งที่บอสโจเพิ่นแนมเห็น บอสโจได้เว้าอยู่เสมอว่าคิดดีทำดีได้ดีแน่นอน โอกาสวันเวลามันจะจัดสรรสิ่งดีๆ มาให้เรา เป็นอย่างครูไก่ว่าครับ อะไรที่มันใช่ มันก็ใช่ ถ้ามันไม่ใช่ มันก็ยังไม่ใช่ แต่สักวันมันจะเป็นวันของเฮาครับ หลาน้อยอุ๋งอิ๋งเคยว่าไว้ เบิ่งเอาหยังครับ หลาน้อยอุ๋งอิ๋งนี่เป็นตัวอย่าง บ่ได้เลือกว่าสิให้หลาน้อยอุ๋งอิ๋งเฮ็ดหยัง ให้แต่ได้มีงานเฮ็ด ให้แต่ได้มีงานทำ ที่ครูไก่เพิ่นโพสต์ออกมาแบบนี้ เพิ่นก็อยากให้หยังครับ บรรดาผู้ที่เฮ็ดงานร่วมกันนี่ ได้มาเบิ่ง ได้มาแยงนี่ล่ะ ได้เข้ามาอ่านเบิ่ง เพราะถ้าเฮ็ดหน้าที่ดี ผู้บริหารเพิ่นก็แนมเห็น อย่างครูไก่เห็นบ่ครับ เพิ่นเฮ็ดหน้าที่ของเพิ่นดี ปฏิบัติตัวดี ผู้บริหารเพิ่นก็เล็ง เพิ่นก็เห็น ก็เลยได้มาแต่งตั้งเป็นทีมผู้บริหาร ให้เบิ่งให้แยงแทนได้ คนอื่นๆ ก็เฉกเช่นเดียวกันครับ ต่างคนต่างเฮ็ดหน้าที่ที่ได้รับมอบหมาย เชื่อได้เลยว่า ได้ดีกันทุกคนแน่นอน นี่คือสิ่งที่เฮาได้คิดได้ทำเนาะ สิ่งต่างๆที่มันเกิดขึ้น เพราะหยังครับ เพราะการทำงาน เมื่อตัดสินใจออกนอกบ้าน มาอยู่ในองค์กรอย่างสาวน้อยเพชรบ้านแพง เป็นองค์กรที่สร้างสรรค์ เป็นองค์กรที่มีหลายๆสิ่งหลายๆอย่าง ให้เฮ็ดให้ทำ เมื่อมีโอกาส ได้รับโอกาสนั้นๆ ควรหยังครับ ควรปฏิบัติ ควรเฮ็ด ควรทำ ถ้าทำดีแล้ว เพิ่นก็เล็งเห็นคุณงามความดีเอง ถ้าได้รับหน้าที่แล้ว เขาบอกให้สมมุติ ศิลปินให้ร้องเพลงนี้ ปฏิเสธตั้งแต่เริ่มต้นว่า โอ้ย ร้องบ่ได้ดอก จั่งซั้นจั่งซี้ บอกให้เต้นก็เต้นบ่ได้ดอกเพลงนี้ จั่งซั้นจั่งซี้ มันก็บ่มีความก้าวหน้า แม่นบ่ครับ ทุกอย่างมันบ่มีไผเก่งมาตั้งแต่เกิด มันบ่มีไผเฮ็ดเป็นมาตั้งแต่เกิด ทุกสิ่งทุกอย่างมันก็เกิดจากการเรียนรู้ เมื่อเรียนรู้แล้วก็พัฒนาเจ้าของ การเรียนรู้ในเบื้องต้น มันอาจสิบ่เพอร์เฟกต์ แม่นบ่ มันก็ต้องค่อยๆปรับ ค่อยๆแก้ ค่อยๆพัฒนากันไป สู่คู่สู่คนนั่นล่ะครับ บ่ว่าวงการใดก็ตาม ในหลักการการทำงานนี่ การทำงานครั้งแรกๆนี่ มันก็ยังสิบ่เข้าที่เข้าทาง อย่างสาวน้อยเพชรบ้านแพงก็เฉกเช่นเดียวกัน มันก็ล้มลุกคลุกคลานมากว่าสิยืนหยัด กว่าสิสมบูรณ์แบบเท่าซุมื้อนี้ มันก็ต้องผ่านบททดสอบหลายๆสิ่งหลายๆอย่าง นี่ล่ะบอสโจเพิ่นได้เอามาแชร์ หมายความว่าเป็นแนวคิดที่ดี เพอร์เฟกต์ สมบูรณ์แบบ ถ้าเฮ็ดตามแบบอย่างนี้แล้ว ได้ดีแน่นอน ขอบคุณพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ที่ได้เข้ามาเบิ่ง ที่ได้เข้ามาแยงช่องไทยซีเกตแชนแนลเด้อครับเด้อ มื้อแลงอย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจ หล้าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพง บ้านนาสวรรค์ อำเภอเมือง จังหวัดบึงกาฬกันหลายๆเด้อครับเด้อ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ เบิ่งแยงสุขภาพ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม